Hi friends, welcome back to our channel Navya's Boutique. This is continue video. Already in first video, lo, different type of Venkatagiri fancy pottu sarees chesam kada. Artho pattu manu fancy banaras sarees ku chesam andi. Evaraina miss ante okasari check cheyandi. Ee video lanni manam different types of pure jute georgette sarees and georgette sarees chuddamu. Ee video lo continue ga, okay? सो इतने मन की अलागे नेनु वीडियो चूपिस्तु क्या बैग गुरिंचि गिवे अवे गुरिंचि एक्सप्लेन चेस्तानंडि मनमु साटर्डे अंड संडे गिवे अवे वच्चि मंडे तीद्दाम ओकेना सो इतने एर्ली गा तीस्तुन्नाम अन्नमाट वीडियो इंका मनकि लाइक्स अंड कामेंट्स वस्तू उन्नायि काबट्टि सो मंडे अने तीद्दाम ओके सो इतने मन प्यूर जॉर्जेट सारी अंडि ఆల్ ఓవర్ వచ్చేసి మనకి ఇట్లా వీవింగ్ తో వచ్చేస్తుంది బిగ్ బోర్డర్ వచ్చేస్తుంది మనకి బాటమ్ లో జరీ వీవింగ్ తో వస్తుంది అన్నమాట సారీ మొత్తం మనకి ఈ విధంగా షేడెడ్ టైప్ లో మనకి జార్జెట్ అనేది వస్తుందండి అలాగే మనకి కాంట్రాస్ట్ పల్లు ఇట్లా ఓకే కాంట్రాస్ట్ పల్లు డిఫరెంట్ కలర్ కాంబినేషన్ కూడా ఇది సో ఈ సారీ కాస్ట్ వచ్చేసి మనకి 1390 అండి 1390 చూడండి చాలా బాగుంది డిఫరెంట్ ప్యాటర్న్ కూడా బిగ్ బోర్డర్స్ మనం ఎప్పుడూ చేయలేం స్మాల్ బోర్డర్స్ లో చేసాం ఈ టైప్ లో సో डिफरेंट पैटर्न अलगे मन की प्रति सारी की कॉन्ट्रास्ट ब्लौज वो सारी कॉस्ट वे मन की 1390 1390 नचना स्क्रीन शॉट अने नंबर तो व्हाट्सएप नंबर की मेसेज चेयर अलगे सिंगल सारी तस्कटे शिपिंग चार्जेस पे चाहिए सारी अंडी अदी का मनमी मन 41 दयचे आ नंबर तो स्क्रीन षाटे पेटू सारी नंबर 41 1390 1390 नचना स्क्रीन षाट अने नंबर तो व्हाट्सएप नंबर की मेसेजी अलगे सिंगल सारी तस्कटे शिपिंग चार्जेस पे चाहिए लेकिन नैन अड्स वीडियो एनी 2-3 अंडी एनना आल ओवर इंडिया मन की फ्री शिपिंग अने अवेलबल सो इंको सारी की ओपन चैसा अलागे मन की कॉन्ट्रास्ट पल्लू कॉन्ट्रास्ट ब्लौज वो सो सारी नंबर 42 1390 అండి 1390 సో దీనిలో ఇంకా నేను మీకు ఫోల్డింగ్ లోనే కలర్స్ చూపిస్తాను చూపిస్తూ మీకు ఏంటంటే నేను క్యాష్ బ్యాక్ గురించి అండ్ గివ్ అవే గురించి నేను ఎక్స్ప్లెయిన్ చేస్తాను సో మనకి బోర్డర్ కలర్ లోనే పల్లు వస్తుంది బోర్డర్ కలర్ లోనే బ్లౌజ్ వచ్చేస్తుంది సారీ నంబర్ 43 1390 అండి 1390 ఓకే అండ్ నెక్స్ట్ సారీ సో కలర్స్ అయితే ఇవి చాలా డిఫరెంట్ గా వచ్చాయి చాలా బాగున్నాయి 1390 1390 అండ్ ఆల్్రెడీ మనం చేసిన సారీస్ అండి ప్యూర్ జూట్ జార్జెట్ సారీస్ सो सेम डिजाइन बट कलर कॉम्बिनेशन चाला बहुत डिफरेंट वन सो डिफरेंट कलर कॉम्बिनेशन फैब्रिक मन की प्यूर जूट जॉर्जेट सारीस एम्ब्रॉयडरी वर्क सारीस చూడండి ఇదంతా ఉంది కదా ఇది ఇంత మనకి ప్రింట్ కాదండి మనకి ఎంబ్రాయిడరీ వర్క్ అన్నమాట ఇది పల్లు మనకి ప్రతి సారీకి కాంట్రాస్ట్ పల్లు వచ్చేస్తుంది ఆల్ ఓవర్ సారీ మొత్తం కు చూడండి మనకి కంటిన్యూ బోర్డర్ లో ఎంబ్రాయిడరీ వర్క్ తో పాటు మనకి అక్కడక్కడ ఇట్లాగా ఎంబ్రాయిడరీ వర్క్ అనేది వచ్చేస్తుంది అన్నమాట సో ప్యూర్ జూట్ జార్జెట్ కి మనకి రోలింగ్ అనేది అవసరమే ఉండదండి నార్మల్ వాష్ చేసుకోవచ్చు బట్ ఫస్ట్ టైం మీకు ఎటువంటి డౌట్ ఉన్నా ఫస్ట్ టైం మాత్రం డ్రై వాష్ కి ఇవ్వండి ఏ సారీ అయినా కూడా నేను చెప్తాను వెంటనే వాటర్ లో పెట్టేయొద్దు సో ఫస్ట్ టైం డ్రై వాష్ కి ఇవ్వండి నెక్స్ట్ టైం నుంచి మనం నార్మల్ వాష్ చేసుకోవచ్చు అన్నమాట సో ఇది सारी नंबर 45 1590 अंडी 1590 सो दीं मन कलर्स चूदा ओके अंड कैश बैक चुपता सो फर एग्जांपल सारी 1590 मल्ल वन मंथ लपले मन दगरे सारी का ड्रेस मेटीरियल का मेरेदा पर्चे चयचन सो 159 रूपीस अने नेक्स्ट पर्चेज लेस अभी कैश बैक आफर कूपन अच्छे सो अद कैश बैक आफर अंत इंकोम डीटेल कावाले ఒకసారి మన ఫస్ట్ వీడియోలో నేను ఎక్స్‌ప్లెయిన్ చేశాను ఒకసారి చూడండి ఓకే సారీ నంబర్ మనకి ఇట్లాగా కాంట్రాస్ట్ అన్నమాట పల్లు కలర్ లోనే బ్లౌజ్ వచ్చేస్తుంది హ్యాండ్స్ కి ప్లెయిన్ బోర్డర్ అన్నమాట సారీ నంబర్ 46 1590 1590 ఓకే అండ్ నెక్స్ట్ గివ్ అవే గురించి అండి మీరు ఏం లేదు మన కామెంట్ సెక్షన్ లో ఒక మంచి కామెంట్ తోటి లైక్ చేసి మంచి కామెంట్ పెట్టండి అది కూడా అలాంగ్ విత్ మీరు ఏ లైక్ ఎన్నో నంబర్ లైక్ అనేది ఖచ్చితంగా కామెంట్ సెక్షన్ లో మెన్షన్ చేయాలి मन वीडियो ने स्किप चेयकूडदंडि सो फुल वीडियो चूडाली अलागे ओक आईडी नुंचि ओक कामेंट मात्रमे ओक कामेंट अंड ओक लाइक मात्रमे पेट्टाली ओके सो अदंडि रूल इंकेम लेदु दयचेसि अंटे अंदरू पार्टिसिपेट चेयंडि सारी नंबर 48 1590 सो ई ब्लौज कलर लोने पल्लु उंटुंदंडि नेनु अंदुके प्रति सारीकि ब्लौज चूपिस्तानु 1590 चूसारु कदा कलर्स अन्नी मारे लास्ट टाइम कलर्स कादु इवन्नी डिफरेंट कलर कॉम्बिनेशंस सेम डिजाइन बट डिफरेंट कलर कॉम्बिनेशन अन्नमाट एम्ब्रॉयडरी वर्क सारीस सो इवन्नी चाला मंदी अडिगारंडी सेम डिजाइन काबट्टी मनम रीस्टॉक चेसाम इवि मिस अय्या चाला मंदी सो एवरु मिस अय्यारो ओकसारी चूडंडि ओके अलागे कोत्तगा मन कलेक्शन चूस्तुन्नप्पुडु मन चैनल लाइक चेयंडि सब्सक्राइब चेयंडि मी फ्रेंड्स की रिलेटिव्स कूडा मन कलेक्शन नच्चिंदि रीजनबल अनुकुंटे मात्रं तप्पकुंडा शेर चेयंडि 1590 ఇవన్నీ మనకి 1590 అలాగే మనకి 10% క్యాష్ బ్యాక్ ఆఫర్ అయితే ఉంటుంది ఆల్్రెడీ చాలా మంది యూస్ చేసుకున్నారు క్యాష్ బ్యాక్ ఆఫర్ ని
దయచేసి క్యాష్ బ్యాక్ ఆఫర్ ఉంది అంటే మాత్రం ఒక్కసారి ఎంక్వైరీ చేయండి. మీరు మనీ ట్రాన్స్ఫర్ చేసే ముందు ఎంక్వైరీ అంటే అవైలబిలిటీ చెక్ చేసుకుంటారు కదా, ట్రాన్స్ఫర్ చేసే ముందు ఒక్కసారి అడగండి ఉంది అంటే మీకు లెస్ చేసి చెప్తారండి బిల్లు. సో అప్పుడే మనీ అనేది ట్రాన్స్ఫర్ చేయండి. అవైలబిలిటీ చెక్ చేసుకున్న వెంటనే దయచేసి మీరు ట్రాన్స్ఫర్ చేయొద్దు. అంటే క్యాష్ బ్యాక్ ఉన్న వాళ్ళ గురించి నేను చెప్పేది శారీ నెంబర్ 52 1590 1590. సో ఇవన్నీ మనకి ప్యూర్ జార్జెట్ శారీస్ అండి. కలర్స్ అన్ని కొంచెం డిఫరెంట్ కలర్ కాంబినేషన్స్, రెగ్యులర్గా మన దగ్గర ఉండే కలర్స్ కాకుండా కొంచెం డిఫరెంట్గా వచ్చాయి. శారీ నెంబర్ 53 1590 1590. సో సేమ్ ప్యూర్ జూ జార్జెట్లో ఇంకొక డిజైన్ చూడండి. సో ఈ కలర్ కాంబినేషన్స్ కూడా చాలా బాగున్నాయి. బోత్ సైడ్ చూడండి మనకి ఇట్లా మ్యాటి వర్క్ టైప్లో ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుంది. ఓకే ఆల్ ఓవర్ శారీ. ఇది కూడా నేను ఒకటైతే ఓపెన్ చేసి చూపిస్తాను డిజైన్ని. సో చూడండి మనకి రిచ్ పళ్ళు అనమాట, పళ్ళులో చూడండి మనకి ఎంబ్రాయిడరీ వర్క్ వచ్చింది, మొత్తం మ్యాటి వర్క్ టైప్లో ఎంబ్రాయిడరీ వర్క్. అండ్ ఆల్ ఓవర్ శారీ వచ్చేసి ఇట్లా యాష్ కలర్కి చాలా బాగుందండి. ఇట్లా కలర్ కాంబినేషన్స్ కూడా చాలా బాగా వచ్చాయి మనకి, అంటే డిఫరెంట్ కలర్ కాంబినేషన్స్. బ్లౌజ్ సేమ్ మనకి కాంట్రాస్ట్ బ్లౌజ్ వచ్చేసింది, పళ్ళు కలర్లోనే మనకి బ్లౌజ్ ఉంటుందండి. అలాగే ఫ్లవర్ డిజైన్లు కూడా వస్తుంది అదే కలర్. శారీ నెంబర్ 54 1590 1590. కలర్స్ చూద్దామండి సేమ్ డిజైన్లో. చూడండి మనకి పళ్ళు కలర్లోనే బ్లౌజ్ వస్తుంది అన్నమాట. శారీ నెంబర్ 55 1590. చూసారు కదా ఈ కలర్ కూడా చాలా బాగుంది. కలర్స్ అన్ని చాలా బాగున్నాయి, డిఫరెంట్ కలర్ కాంబినేషన్స్. ఫిఫ్టీన్ నైంటీ. సో ప్రతి శారీకి మనకి బ్లౌజ్ కలర్లోనే పళ్ళు హెవీగా ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుందండి. ఓకేనా, నేను ఆల్రెడీ చూపించాను కదా. సో అలాగే ఉంటుంది, వీటికి రోలింగ్ అవసరం లేదు కాబట్టి మీకు మెయింటెనెన్స్ కూడా చాలా ఈజీగా ఉంటుంది అనమాట. మ్యాక్సిమం లెంత్ అయితే వస్తాయి. చాలా మంది కస్టమర్స్ మనకి ఫ్యాబ్రిక్లో ఫీడ్బ్యాక్ కూడా పెట్టారు. నేను మ్యాక్సిమం వీలుంటే నేను ట్రై చేస్తాను ఫీడ్బ్యాక్స్ పెట్టడానికి మళ్ళీ. సో 1590. అండ్ నెక్స్ట్ వచ్చేసి ప్యూర్ జార్జెట్ శారీస్ అండి ఇవి కూడా. సో జూట్ జార్జెట్ అని కూడా చెప్పొచ్చు. మనకి సెల్ఫ్ థ్రెడ్ వీవింగ్తో, సెల్ఫ్ జకార్డ్ వీవింగ్తో ఉంటుంది. అలాగే మనకి జరీ వీవింగ్తో కూడా వచ్చేస్తుంది. డిఫరెంట్ కలర్ కాంబినేషన్స్ అయితే మనకి ఇవి రీస్టాక్ అయ్యాయి. ఆల్ ఓవర్ చూడండి మనకి ఇట్లా జరీ థ్రెడ్ వీవింగ్తో పాటు సెల్ఫ్ జకార్డ్ వీవింగ్ అండి. సో చాలా బాగా వచ్చింది ఫ్యాబ్రిక్ కూడా. సో ఆల్ ఓవర్ శారీ మొత్తం మనకి వీవింగ్ అండ్ సెల్ఫ్ జకార్డ్ వీవింగ్తో వచ్చేస్తుంది. ప్యూర్ జూట్ జార్జెట్ శారీ అండి ఫ్యాబ్రిక్ వచ్చేసి. ఓకే కాకపోతే మనకి సెల్ఫ్ వీవింగ్ వచ్చింది అనమాట. అండ్ అలాగే మనకి జరీ వీవింగ్ కూడా వచ్చింది. షేడెడ్ శారీస్ అండి గమనించండి. సో షేడ్ అనమాట చూడండి, ఇక్కడ డార్క్ కలర్ వచ్చింది, సేమ్ అదే కలర్ కొంచెం లైట్ కలర్ వచ్చింది, ఇంకొంచెం లైట్ అండ్ మరీ లైట్ కలర్ వచ్చింది అనమాట. సో అట్లా షేడెడ్ శారీస్. సో మనకి అలాగే డార్క్ కలర్ బ్లౌజే వచ్చేసింది శారీ నంబర్ 63 1390 అండి 1390. సో దీంట్లో మనం కలర్స్లో చూద్దాం ఇప్పుడు. చాలా బాగుంది, న్యూ ప్యాటర్న్ అండి ఇది. చూడండి ఎల్లోలో, చూడండి ఎల్లోలో డార్క్ ఎల్లో, లైట్ ఎల్లో అండ్ లైట్ ఇంకా లైట్ కలర్ అనమాట. సో ఇలా పెడతాను మీకు శారీ నంబర్ 62 1390. కలర్స్ కూడా చాలా బాగున్నాయండి. శారీ నంబర్ 64 1390 1390 1390. సో ఈ కలర్ కూడా చాలా బాగుంది 65 1390. ఓకే అండ్ నెక్స్ట్ శారీ వచ్చేసి ఇది వచ్చేసి మనకి ప్యూర్ జూట్ జార్జెట్ శారీస్ అండి. మనకి బిగ్ బార్డర్తో వచ్చేస్తాయి, బిగ్ కంచి బార్డర్ అనమాట. సో ఆల్ ఓవర్ కూడా చూడండి మనకి ఇట్లా పోల్కా డాట్స్ పెద్దది మనకి జరీ వీవింగ్తో వచ్చేస్తుంది. అండ్ ఆల్ ఓవర్ మనకి షిబోరి డిజైన్తో ఉంటుంది. సో ఇవి శారీ ప్లస్ మనకి ఏంటంటే లాంగ్ ఫ్రాక్ అయినా కూడా చాలా బాగుంటాయండి, లేదు హాఫ్ శారీస్ కూడా చాలా బాగుంటాయి అనమాట. ఓకే సో బిగ్ బార్డర్తో వచ్చాయి కాబట్టి
ఇది వచ్చేసి మనకి పళ్ళు వస్తుంది. ఓకే, ఆల్ ఓవర్ మనకి వీవింగ్ తో ఉంటుంది. వీవింగ్ తో పాటు మనకి షిబోరి డిజైన్ వచ్చేస్తుంది. సారీ మొత్తం చూడండి, చాలా బాగుంది, బిగ్ బోర్డర్ తో వచ్చేసింది. సో ఇది వచ్చేసి మనకి బ్లౌజ్ అనమాట. ప్రతి శారీకి మనకి కాంట్రాస్ట్ పళ్ళు, కాంట్రాస్ట్ బ్లౌజ్ వచ్చేస్తుంది. హ్యాండ్స్ కి బోర్డర్ వచ్చిందండి. లేదు, మనకి కాంట్రాస్ట్ బ్లౌజ్ లోనే మనకి రష్యన్ సిల్క్ కూడా రావచ్చు. సో మీకు ఏ బ్లౌజ్ అయినా రావచ్చు ఈ ప్యాటర్న్ లో మాత్రము. అలా ఓకే అనుకున్నప్పుడు మీరు ఆర్డర్ ప్లేస్ చేయండి. శారీ నంబర్ 68, 1190 అండి, 1190. సో ఇవన్నీ మనకి ప్యూర్ జూట్ జార్జెట్ శారీస్ అనమాట. సో రోలింగ్ హౌస్ట్రోన్ లేని శారీస్ కాబట్టి లెహెంగాస్ కి, లాంగ్ ఫ్రాక్ కి చాలా బాగుంటుంది. మంచి గ్రీన్ కి డార్క్ పింక్ కలర్ కాంబినేషన్ వచ్చిందండి. 1190. సో వీటన్నిటికి మనకి కాంట్రాస్ట్ పళ్ళు, కాంట్రాస్ట్ బ్లౌజ్ వచ్చేస్తుంది. 1190. అండ్ నెక్స్ట్ ఇది కూడా వచ్చేసి మనకి ప్యూర్ జార్జెట్ శారీస్ అండి. బోత్ సైడ్ మనకి కడి బోర్డర్ వచ్చేస్తుంది. అలాగే మనకి ఇది బ్లాక్ కలర్ లో కనిపించట్లేదు, సెల్ఫ్ వీవింగ్ ఉంటుందండి. లెహెరియాకి వస్తుంది కదా, సో అలా లెహెరియా జార్జెట్ సిమిలర్ టు లెహెరియా జార్జెట్ లాగే ఉంటుంది అనమాట. ఇది మీకు ఫ్యాబ్రిక్ చూపిస్తాను, ఇక్కడ కనిపిస్తుంది మీకు, సెల్ఫ్ వీవింగ్ ఉంది కదా. సో శారీ మొత్తం ఉంటుంది అనమాట. మీరు చూసేది బ్లాక్ కలర్ శారీ, బ్లాక్ కి రెడ్ కలర్ కాంబినేషన్ అండి. సో సిమిలర్ టు మనకి లెహెరియాలోనే సెల్ఫ్ వీవింగ్ తో ఉంటుంది, లైట్ వెయిట్ ఉంటుంది మనకి. ప్యూర్ జార్జెట్ శారీ అండి. ఫ్యాబ్రిక్ వచ్చేసి 890 జార్జెట్ అయితే కాదు, ఇది డిఫరెంట్ ఫ్యాబ్రిక్ అనమాట. అంటే సిమిలర్ గా మనం ఇలాంటివి మనం 890 కూడా చేస్తూ ఉంటాం కదా, నేను అందుకని ఎక్స్ప్లెయిన్ చేస్తున్నాను. సో ఇది బ్లాక్ కలర్, అలాగే మనకి దీని మీద చూడండి మనకి సెల్ఫ్ వీవింగ్ కనిపిస్తుంది రెడ్ మీద. ఓకే, శారీ నంబర్ 74, 1090 అండి, 1090. సో దీంట్లో మంచి కలర్స్ అవైలబుల్ ఉన్నాయి. నేను ఆల్రెడీ ఒకసారి చేశాను ఈ శారీస్ ని, అయిపోయాక కూడా చాలా మంది అడిగారు కాబట్టి మళ్ళీ మనం రీస్టాక్ చేసాము సేమ్ శారీస్ ని కొన్ని డిఫరెంట్ ప్రింట్స్ తోటి. 1090. వీటన్నిటికి మనకి క్యాష్ బ్యాక్ ఆఫర్ వచ్చేస్తుందండి. 1090, 76,000 అండి. పళ్ళు బ్లౌజు మీకు చూపించిన విధంగానే ఉంటుంది. మీకు ఆల్రెడీ నేను ఫ్యాబ్రిక్ టెక్స్చర్ చూపించాను కదా, సో సేమ్ అండి. దాంట్లోనే ఇంకొక ప్రింట్ లాగా ఉంది, ఇది ఓపెన్ చేస్తాను. దీన్ని కూడా టూ ప్రింట్స్ వచ్చాయండి, సేమ్ ప్యాటర్న్ లో మనకి టూ ప్రింట్స్, పళ్ళు కాంట్రాస్ట్ పళ్ళు అండ్ ఆల్ ఓవర్ శారీ. సో సిమిలర్ నేను చెప్పాను కదా, లెహెరియా జార్జెట్ లాగా సెల్ఫ్ వీవింగ్ తో ఉంటుంది, ఫ్యాబ్రిక్ అయితే ఒకటే. సారీ నంబర్ 77, 1090 అండి, 1090. సో దీంట్లో ఈ ప్రింట్ లో ఇప్పుడు మనం కలర్స్ లో చూద్దాం ఇప్పుడు. ఓకే, శారీ నంబర్ 78, 1090. నెక్స్ట్ సేమ్ అండి, సేమ్ ఫ్యాబ్రిక్. ఇప్పుడు దీంట్లో చూడండి మీకు ఈజీగా కనిపిస్తుంది, సెల్ఫ్ వీవింగ్ కనిపిస్తుంది కదా. సో లైట్ వెయిట్ ఉంటుంది శారీ, బోత్ సైడ్ మనకి కడి బోర్డర్ వచ్చేస్తుంది ఆల్ ఓవర్ శారీ. ఇది కూడా డిఫరెంట్ గా ఉందండి, కలర్స్ అయితే మనం ఇట్లా చేయలేదు ఇప్పటి వరకు. సో ఇట్లా ప్యాటర్న్ లో ఇది వచ్చేసి మనకి పళ్ళు వస్తుంది అండ్ ఆల్ ఓవర్ శారీ చూడండి ఎంత బాగుందో. సో ప్రింట్ కూడా చాలా బాగా వచ్చింది. సో ఇది వచ్చేసి మనకి బ్లౌజ్, మనకి పళ్ళులు ఎలా వచ్చిందో, బోర్డర్లు ఎలా వచ్చిందో, బ్లౌజ్ అదే వచ్చేస్తుంది. సారీ నంబర్ 83, 1090 అండి, 1090. సో ఈ ప్యాటర్న్ ఇప్పుడు మనం కలర్స్ లో చూద్దాం. మనకి బేస్ కలర్ ఏంటంటే శారీ కలర్ అంతా ఒకటే ఉంటుంది, ఓన్లీ బోర్డర్లో అండ్ పళ్ళులో మాత్రమే కలర్స్ మారుతాయి అనమాట ఇట్లాగా. కాబట్టి మీకు బోర్డర్ కలర్ ఒకటేనండి మీకు ఐడియాకి వస్తుంది. ప్రింట్ అంతా యాజ్ డేస్ గా ఉంటుంది, పళ్ళు కానీ బ్లౌజ్ కానీ షిబోరి డిజైన్ వచ్చేస్తుంది. 1090, 1090, 1090. అండ్ నెక్స్ట్ శారీ ఇది వచ్చేసి మనకి
బోత్ సైడ్ వచ్చేసి మనకి వీవింగ్ అండి, జరీ వీవింగ్ అనమాట, సాఫ్ట్ జరీ వీవింగ్ తో వచ్చేస్తుంది. ఆల్ ఓవర్ మనకి చూడండి సెల్ఫ్ జకార్డ్ వీవింగ్ తో ఉంటుందండి. ప్యూర్ జార్జెట్ శారీని నేను లాస్ట్ టైం ఒక్కసారి చేశాను ఈ శారీని. సో ఇవి కూడా మనకి ఏంటంటే అయిపోయాక చాలా మంది అడిగారు, చాలా రీజనబుల్ ప్రైస్ లో కూడా ఉందండి ఇది. సో మీకు దగ్గర చూడు, నేను ఒకసారి క్లోజ్అప్ లో చూపిస్తాను టెక్స్చర్ ని. ఇది వచ్చేసి మనకి పళ్ళు, కాంట్రాస్ట్ పళ్ళు, పింక్ బ్లాక్ కలర్ కాంబినేషన్ అండి. బోత్ సైడ్ మనకి ఏంటంటే థ్రెడ్ వీవింగ్ అనమాట, జరీ థ్రెడ్ వీవింగ్ బోర్డర్ వచ్చేస్తుంది. ఆల్ ఓవర్ వచ్చేసి మనకి సెల్ఫ్ వీవింగ్ తో వచ్చేస్తుంది అండి. ఇట్లాగా చాలా బాగుంది. సో ఇది ఒక్కసారి చేసాను చెప్పాను కదా, చాలా మంది అడిగారు అనమాట అయిపోయాక. శారీ నంబర్ 89,990 అండి, ఓన్లీ 990. ఓకే. సో బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్ అండి, బ్లాక్ బ్లౌజ్ వచ్చేసింది. ప్రతి శారీకి అంతే, మనకి కాంట్రాస్ట్ బ్లౌజ్ వచ్చేస్తుంది. శారీ నంబర్ 89,990. సో దీంతో మనం కలర్స్ చూద్దాము, అది కూడా నేను మీకు క్లోజ్అప్ లో చూపిస్తాను. ఓకేనా? అలాగే తప్పకుండా క్యాష్ బ్యాక్ అనేది యూస్ చేసుకోండి. ఓకే. సో నేను మళ్ళీ ఒకసారి చెప్తాను మీకు గివ్ అవే గురించి కూడా. సో లైక్ మన కామెంట్ సెక్షన్ లో ఒక మంచి కామెంట్ అండి, మీరు ఏ లైక్ తో చేస్తున్నారో అంటే లైక్ నంబర్ తోటి కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. అలాగే ఒక ఒక ఐడి నుంచి ఒక కామెంట్ అండ్ లైక్ మాత్రమే పెట్టాలి, మన వీడియోని స్కిప్ చేయకుండా ఫుల్ చూడాలండి. సో అంతే రూల్స్ అనేది. ఓకే. అండ్ క్యాష్ బ్యాక్ కూడా ఆల్రెడీ ఉన్నవాళ్ళు తప్పకుండా యూస్ చేసుకోండి. శారీ నంబర్ 92. ఇవన్నీ మనకి 990 అండి. సో 990కి అవైలబుల్ ఉన్నాయి. అలాగే మన కలెక్షన్ నచ్చింది, రీజనబుల్ అనుకుంటే మాత్రం తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి మన ఛానల్ని. ఓకే. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా మన ఛానల్ గురించి చెప్పండి, షేర్ చేయండి. శారీ నెంబర్ 95,990. శారీ నెంబర్ 96,990. అండ్ ఫస్ట్ వీడియో కూడా ఎవరైనా మిస్ అయ్యంటే చూడండి. ఓకే. సో నెక్స్ట్ శారీ నెంబర్ 93,990. థ్యాంక్ యూ.